हेलो अंडी, वेलकम टू गीता फैमिली हेवन। इवाल्टी वीडियो वच्चेसी ईवनिंग स्नैक्स की ओट्स क्याबेजी कटलेट अंडी। चाला सूपर गा सिंपल गा चेसुकोवच्चु। सो दीनी प्रोसेस एंटो चूद्दाम। ई रेसिपी की मनकु कावाल्सिन इंग्रीडियंट्स क्याबेजी, एंत फाइन गा चॉप चेयगलिगिते अंत फाइन गा चॉप चेसुकोंडी। 2 स्पून्स बिय्यप पिंडी, उल्लिपायलु कूडा सन्नगा चॉप चेसुकोवाली, अलागे पच्चिमिरपकायलु, साल्ट, ब्रेड क्रम्स, करवेपाकु। इक्कड नेनु ड्राइड करवेपाकु तीसुकुन्नानु, फ्रेश अवेलेबल गा उंटे मीरु तीसुकोवच्चु। चिल्ली फ्लेक्स, लेमन ऑयल, सोंपु, पसुपु। सोंपे तीसुकोवाली ई रेसिपी की, जिलकर वाडोद्दु। चाट मसाला अलागे गरम मसाला अंड ओक कप ओट्स। इप्पुडु मुंदुगा मनमु ओट्स नी ड्राई रोस्ट चेसुकोवाली। ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్ లో పెట్టి డ్రై రోస్ట్ చేసుకోవాలి। రోస్ట్ అయిన తర్వాత ఒక 5 మినిట్స్ కూల్ అవ్వనిచ్చి తర్వాత గ్రైండ్ చేసుకోవాలి పౌడర్ లాగా। సో ఇలా గ్రైండ్ చేసుకుంటే సరిపోతుంది। ఇప్పుడు మనము కట్లెట్ కి మిక్చర్ రెడీ చేసుకోవాలి। సన్నగా చాప్ చేసుకున్న క్యాబేజీ, అలాగే సన్నగా చాప్ చేసుకున్న ఉల్లిపాయ, పచ్చిమిరపకాయి, ఎంత సన్నగా చాప్ చేసుకుంటే అంత బాగా బైండ్ అవుతాయండి అన్ని। ఇందులో మనం ఇప్పుడు पाउडर चेसि पेट्टुकुन्न ओट्स नि याड चेसुकोवाली। ओट्स पाउडर इदि डाइट चेसे वाल्लकि कूडा मंची रेसिपी अंडि, एंदुकंटे मनमु ओट्स तोने चेस्तुन्नामु, एक्कुव एक्कुव इंग्रीडियंट्स एमी यूज चेयट्लेदु। अंड अलागे इदि नेनु इप्पुडु डीप फ्राई कूडा चेयट्लेदु, जस्ट नार्मल गा पैन फ्राई चेस्तुन्नानु, शालो फ्राई। ओट्स याड चेसिन तर्वात नेनु बिय्य पिंडि कूडा ओक 2 स्पून्स याड चेसुकुन्नानु, करवेपाकु, चिल्ली फ्लेक्स याड चेसुकुंटुन्नानु। इप्पुडु क्याबेजी मन हेल्थ की चाला मंचिदी, अलागे ओट्स कूडा चाला मंचिदी। डाइट चेस्तुन्न वाल्लकि सिंपल गा रेसिपी एदैना टेस्टीगा तिनाली अनुकुंटे इला ट्राई चेयंडी। साल्ट, सोंपु, पसुपु याड चेसुकुन्नानु, अलागे गरम मसाला अंड चाट मसाला कूडा याड चेसुकोवाली। लेमन नी स्क्वीज़ चेसुकोवाली। इक्कड मनमु कारम याड चेयट्लेदंडी, कारम की बदुलुगा चिल्ली फ्लेक्स अंड पच्चिमिरपकायलु याड चेसुकुन्नामु। मीकु कावालंटे कोंचेम पेपर कूडा याड चेसुकोवच्चु। ई मोत्तान्नि मनमु मिक्स चेसुकोवाली। क्याबेजीलो कोंचेम वाटर उंटुंदि काबट्टि, सो मैक्सिमम दांतो मिक्स चेयडानिकि ट्राई चेयंडि। लेदु मीरु ओट्स पौडर एक्कुव तीसुकुन्नारु अंटे कोंचेम पोडि पोडिगा उंटुंदि, अप्पुडु मीकु कावाली अंटे कोंचेम मीडियम हाट वाटर ने ऐड चेसुकोंडी। मत्तम मनमु नीट मिक्स चेसुकोवाली। ई ओट्स वेयटम वल्ल एंटंटे कोंचेम कंसिस्टेंसी अनेदी मनकी स्टिक्की गा उंटुंदंडी, अदि ओट्स वल्ल वच्चे स्टिक्कीनेस अन्नमाट। लाइट गा वाटर ऐड चेयाली, मंचिगा मोत्तम कलिसेलागा मिक्स चेसुकोवाली। अवश्यमैते मीरु कोंचेम गोरुवेच्चनि वाटर कोंचेम ऐड चेसुकोंडी, एंदुकंटे ऑलरेडी ओट्स वेयटम वल्ल स्टिक्कीगा उंटुंदि, मरि एक्कुव वाटर अयिपोयिना गानी स्टिक्की स्टिक्कीगा उंटुंदि मन हैंड अंता। सो इला मिक्स चेसुकुन्नाक इप्पुडु इंदुलो ओक 2 स्पून्स आयिल अनेदि याड चेसुकोंडि। ఆయిల్ యాడ్ చేసుకొని మళ్ళీ ఒకసారి మిక్స్ చేసుకోవాలి నీట్ గా। ఇలా మన హ్యాండ్స్ కి ఆయిల్ అప్లై చేసుకొని అన్ని బాల్స్ లాగా చేసుకోవాలి। బాల్స్ చేసుకొని ఇట్లా మనం కట్లెట్ షేప్ లో ఒత్తుకోవాలి। మీరు పాన్ ఫ్రై చేసేటట్టైతే కనక కొంచెం పల్చగా చేసుకోండి, లేదు డీప్ ఫ్రై చేసేటట్టైతే కొంచెం మందంగా చేసుకోండి। అలా కట్లెట్ లాగా ఒత్తుకొని మనం వాటిని బ్రెడ్ క్రమ్స్ లో డిప్ చేస్తున్నాము, కోట్ చేస్తున్నాము మొత్తం బ్రెడ్ క్రమ్స్ ని। అలా చేసి అన్ని సైడ్ పెట్టుకోండి। ఇలా కట్లెట్స్ అన్ని రెడీ చేసి పెట్టుకోండి। ఇప్పుడు స్టవ్ మీద తవా పెట్టుకొని ఒక 2 స్పూన్స్ ఆయిల్ యాడ్ చేసుకోవాలి। ఈ ఆయిల్ ని తవా అంతా గ్రీజ్ చేసుకోవాలి। గ్రీజ్ అయిన తర్వాత ఈ కట్లెట్స్ ని 1 by 1 యాడ్ చేసుకోవాలి। నేను ఇక్కడ ఐరన్ తవా తీసుకున్నాను, మీకు కావాలంటే మీరు నాన్ స్టిక్ అయినా యూస్ చేసుకోవచ్చు। ఇలా 1 by 1 ప్లేస్ చేసుకోవాలి।
మీరు ఫ్లిప్ చేసుకోవడానికి వీలుగా ఉండేటట్టుగా మీ తవ పేస్ని బట్టి మీరు కట్లెట్స్ అనేవి యాడ్ చేసుకోండి. తర్వాత మళ్ళీ ఒక స్పూన్ ఆయిల్ వేసి ఫ్రై అవ్వాలి. ఇవి వేసిన వెంటనే ఫ్లిప్ చేయకుండా ఒక 2 మినిట్స్ ఫ్రై అయిన తర్వాత ఫ్లిప్ చేస్తే మంచి గోల్డెన్ బ్రౌన్ కలర్ వస్తుంది. అన్నిటిని కూడా మనం ఇలాగే ఫ్రై చేసుకోవాలి. మనకి ఆ టెక్స్చర్ అనేది చూస్తే అర్థమవుతుందండి ఫ్రై అయిందా లేదా అనేది. సో ఇలా ఫ్రై అయ్యి ఇలాంటి టెక్స్చర్ వస్తే సరిపోతుంది ఫ్రై అయిపోయినట్టే. మిగతావన్నీ కూడా ఇలాగే సేమ్ ఇదే ప్రాసెస్లో మీరు ఫ్రై చేసుకుంటే సరిపోతుంది. దీనికి డిప్పింగ్ కోసం నేను టమాటా కెచప్ యూజ్ చేస్తున్నాను. మీకు కావాలంటే పుదీనా చట్నీ కానీ లేదంటే మయోనీస్లో కూడా మీరు డిప్ చేసుకొని తినచ్చు. చాలా టేస్టీగా ఉంటాయి. మీకు కావాలి అనుకుంటే మీరు డీప్ ఫ్రై కూడా చేసుకోవచ్చు. డైట్లో లేకపోతే డీప్ ఫ్రై చేసుకొని ఎంజాయ్ చేయండి. డైట్లో ఉన్న వాళ్ళైతే ఇలా షాలో ఫ్రై చేసుకోండి. చాలా టేస్టీగా ఉంటాయి, క్రిస్పీగా ఉంటాయి. హెల్తీ రెసిపీ ఫర్ వెయిట్ లాస్, ఎందుకంటే మనం ఎలాంటి కర్బ్స్ అనేవి దీంట్లో యూజ్ చేయలేదు, ఓట్స్తో చేసాం కాబట్టి. సో ట్రై చేయండి, డెఫినెట్గా టేస్టీగా ఉంటుంది. ఈ వీడియో నేను వరకు చూసినందుకు థ్యాంక్ యూ అండి. అలాగే నా వీడియోస్ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ.